차량용 청소기. 아무거나 사지 마세요. 지금 가장 많이 팔리고 있는 차량용 청소기 베스트 3 빠르게 알려드립니다. 고민 노노. 첫째, 커링 슈퍼 사이클론 핸디 차량용 청소기. 가격 24,800원. 평점 4점. 4,000파스칼의 강력한 흡입력을 자랑하며 4m 연장선으로 트렁크 구석까지 깔끔하게 청소 가능. 둘째, 캐치웰 텀블러 다용도 무선 핸디 청소기 THC1000. 가격 39,900원. 평점 4.5점. 가볍고 컴팩트한 디자인으로 휴대가 간편하고 강력한 흡입력과 다양한 노즐을 제공하여 더욱 편리함. 셋째, 홈마블 무선 핸디 진공 청소기 H80. 가격 46,800원. 평점 4.5점. 8,000파스칼의 강력한 모터와 오중 필터가 탑재되었고 대용량 배터리로 최대 28분간 청소가 가능함. 빠르고 합리적인 쇼핑 정보. 고민 노노. 다시 한번 말씀드리지만 여러분,